찜질기가 있어요. 셀프로 남겨다 막 퍼다 드세요. 그래서 일단은 셀프라면 이게 오뎅탕, 차돌구이, 제가 차돌구이가 있어요. 이 라면을 지금 넣어가지고 좀 이렇게 끓이고 있어요. 라면을 맛있게 한번 끓여서 해장으로 먹도록 하겠습니다. 밖으로 가는 거예요. 대단해지는데요. 고객님 건강을 위해서 이 한번 바치오리라. 오뎅탕은 또 서비스 비 오는 날. 이야. 이것도 괜찮은 집이에요.